움직여줄 것 같습니다. 대식이 끝났죠? 대식이는 끝났지. 대식이 탈락이야. 탈락이야. 코노클리아 선수가 이 풀백을 아웃이라고 하고 있는데 뭐야? 뭐야? 그거 사내기야 먼저 돼. 맞아. 이거 봐야 돼. 이거 봐야 돼. 아 여기서 다 보여 저기서 맞아야 돼. 무일 형이랑 그래야 돼. 우일 오빠가 때려. 오빠가 때려. 아니 다 맞아 지금. 그래 맞아. 이거 다 맞아. 먼저 때리고 있으면 말도 안 돼. 자 지금은 윈패스 아니야. 다 맞아야 돼. 딱 맞아. 저렇게 안 때려. 팀 회장도 상당히 거울로 봅니다. 기들 너무 이제 벗고 관전을 하고 있는데 오세요. 그라운드에 야, 오세요. 씻는 줄 알았어. 이어지고 있는데 됐어 앉아있어. 맞추고 봐. 이게 그 정도였다. 반대편에 남아있는 선수들 체력 관리 잘해야겠습니다. 그렇게 따진다면 특히 상대는 오른쪽인데 상대 공격적이에요. 지금 흐름도 연결로 밀고 있기 때문에 우크라이나가 이렇게 올라가면 수경이 안 나. 이건 단장이야 뭐야? 너 하려면 이쯤까지 왔네. 이강이랑 신발 개새끼야 비켜. 자, 중앙 필드. 너 그거 하려면 여기까지 왔어. 했어야 이제 이강인 선수의 타이밍이 왼발. 맞아 떨어질 텐데요. 싫어. 뭐야? 이강이 잘한다 근데. 김정민 선수가 뒤에 남아서 경기 조율을 가인이가 찌그러졌으니까 대식하면 되게 충분할 거라고. 아주 발빠른 선수들이 생겼어. 미드필더로서 전방 수비의 역할을 또 해주고 있습니다. 이걸 완전 푸니까. 근데 저 이름이 빨리 파악해도 선수들이요. 내가 수비하러 갑니다. 하지만 우리 선수들이 협력 수비하면서 공을 그대로 내려냅니다. 그렇습니다. 뭐야? 골킥입니다. 골킥이야? 오케이. 이수원 선수가 지금 스피아가 상당히 힘이 좋은 원톱이기 때문에 지금 중앙에서 오른쪽 도대장 내김 왼쪽 공격적인 좌우의 스리백의 스토퍼들이 잘 잡아줄 필요가 있습니다. 오른쪽 수비 주장 황태영 선수의 모습도 나왔었는데요. 이번에는 스리백 진짜 왼수 달았어. 아니 내 동료야. 쫓아나는 느낌. 사실 대회 전에는 진짜 뭐야? 진짜? 아, 그 빠른 시간 안에도 선수들이 전술적으로 아주 높은 이해도를 바탕으로 해서 좋은 경기 내용을 지금 펼쳐주고 있습니다. 대박이다. 자, 우크라이나가 이제 슬슬 공격 작업을 하고 있습니다. 이 팀은 3-4-3 포메이션을 쓰니까 전방과 중앙에 있는 미드필더들 저번 주에 TV를 껐기 때문에 정말 기가 막힌 벌칙을 수행하겠습니다. 아니 갑자기 왜? 아니 갑자기 왜? 너무 싫다. TV를 안 껐기 때문에. 왜 와인자 소주? TV를 껐기 때문에. 센데 진짜. 네, 지금은 우리 선수들이 5명의 수비수가 들어서 미드필드에 3명, 전방에 2명입니다. 오 연결됐다. 길게 1대 0으로 1대1에서 지지 않았습니다. 이현 선수가 그대로 따라가면서 60%. 2대1 아니면 2대0. 2대1 누구냐? 왔다. 오세훈 뛴다. 오세훈 뛴다. 야, 이 개새끼야! 야, 괜찮아. 왜? 야, 개새끼야! 야. 아니야, 야, 아니, 손 들었어. 죄송아. 이지솔. 네, 재승이 아니고? 직선언이고 스프레이만 나왔습니다. 카드는 아닙니다. 자, 이 치타이 슈비 오랜만에 선수들이 전선에 아니 걸었어. 이거 좀 아니 지가 걸린 거 아니야? 좀 애매하다. 근데 이게 이제 이강인 선수 패스가 상당히 와, 이거 승리 들어왔는데. 아 잠시만. 야, 응원 준비해. 김경민 선수 쪽 가만히 아니야, 이거는 충분히 막을 수 있어. 그렇습니다. 우크라이나가 이렇게 쇠피 지역에서 한 번에 공을 끊어내게 되면 전반까지 굉장히 빠른 속도로 전개하기 때문에 이 선수들이 중심적인 압박을 잘해주고 있죠. 지금 이제 지점인가? 안 돼요. 안 돼요. 지점이야? 시작해. 다시 빨리 해줘. 오른발에 블레차, 왼발에 블레차, 블레차, 역시 빅마이. 와, 지점이었어. 잡아낼 수 있었습니다. 그렇습니다. 여기서 우리가 최고의 선방 능력을 발휘하고 있는 이광인 선수입니다. 길게 차줍니다. 오세훈 쪽 머리를 겨냥합니다. 오세훈 길게. 자, 몸싸움을 해봤는데요. 왜? 아, 수현이가 잘 싸네. 왜? 를 조금
지금 이대로 끝나면 차지수가 이기는 거네. 뭐? 2대1이란다 2대1. 또 대회 경기를 거듭하면서 성장하는 게 느껴진다. 와우. 는데요. 너무 잘한다. 여기서 그걸 이강현 키퍼가 전혀 쓸만한 궤적이 아니었습니다. 계속 저 앞에 포스트를 찾기 때문에 왔다. 이석이 수익이 왔어. 그 타이밍이야. 아까 그랬자 오른다. 그때 의상 아니야? 수 오른다. 따라줘. 자, 빅백들 쪽에서의 확인이 아니야? 아 지소리 안 돼. 진짜로 안 돼. 지소리는. 이정이 아니야? 지금 공격전하는 지소리 엄청 잘한단 말이야. 공이 빠진 상황에서 소리가 누군데? 일단 리코타. 거의 느낌은 아닌 것 같습니다. 집사님 이런 집사님 너무 좋아. 언니 이게 저거 나 프라이. 이차가 더 아이씨. 대박. 끌려가는 모습을 이번 대회 거의 볼 수가 없었는데 우리나라가 찍고 있는 거예요? 정 감독님은 감독이 관리를 잘해야겠습니다. 한마디 하세요. 그것도 아닐까요? 당황한 표정이에요. 먼저 실점에서 끌려가는 것을 많이 안 해봤기 때문에 수프리아 쪽입니다만 헤딩 처리하고 밀어넣습니다. 이지솔, 자 이재익에게 넘겼습니다. 벌려. 이제 최준에게 공을 물렸습니다. 최준 선수는 이재익에게 천천히 해야 돼. 진짜. 천천히 해야 돼. 급할 거 없자. 1대 0인데. 넘겼습니다. 우리가 그 수비진들끼리 볼을 돌리는데 상대가 압박을 하게 될 경우에 너무 무리하게 들어가면 필요 없어요. 오세훈 선수 쪽으로 적당하게 안전하게 효율적인 플레이를 하고 있습니다. 아 이제 다 나오긴 해. 다 나오는데. 우리나라가 수비 지역에서 공을 잃어버리게 되면 한 번의 위험한 상황에 직면할 수도 있거든요. 자, 지타이시빌리의 왼발 방향전환 롱킥인데 조금 깊었죠? 네, 공이 맞았습니다만 이진호 선수가 길게 걷어냈습니다. 안전한 위치까지 공이 나갔습니다. 한국의 스로인입니다. 상대는 특히 수비로 전환될 때 반격을 위해서 3백과 미드필더 운영이 상당히 당겨서 운영이 되는 스타일이에요. 그러니까 세컨볼 서비스 그 상황에서 우리가 볼만 빼앗아 놓으면 반대쪽 큰 배우 공간 쪽을 우리가 창출해낼 수 있습니다. 네. 자, 이강인 선수가 헤딩으로 받을 때 뒤쪽에서 밀었습니다. 미드필더 드리시는 선수가 지금 경기 시작부터 이강인 선수를 상당히 많이 견제하고 있습니다. 근데 그거 지금도 사실 어느 정도 의도를 갖고 밀어 결승 최초야. 최초자 마지막에 중에. 그렇습니다. 진짜 마지막이긴 하다, 자신이 갑자기 들어와서 한 번만 힘싸움 경합을 하고 있는 선수들에게 좀 지원을 주고 있습니다. 이거 진짜 무서워. 이거 진짜 무서워. 응원 단장이. 됐다. 이강인 선수의 백헤딩. 가운데 반대편으로 깁니다. 아니 아니. 안 죽는다면서. 나이스다. 반대편에 지타이슈빌리 쪽으로 길게 넘겼습니다. 지타이슈빌리 최준 선수가 잡고 있습니다. 기다려줘야 돼요. 네, 박준현이 선수 기술이 좋습니다. 건들 필요 없습니다. 네, 전기수만 해야 돼요. 지타이슈빌리 진짜 수비까지예요? 플레이어 선수. 김민재. 바울. 김정민. 야. 쉽게 처리해서 뭘 자꾸 바울이야. 파울. 야구에. 공격하는 흐름은 전반 초반에 이제 가장 강했던 흐름인데 탈모가 있네, 왜. 살만하겠습니다. 오늘 이 시간에 이겨. 선제골이 나왔기 때문에 얘들아, 우리가 집중해. 저 이 마지막에. 골을 지키기보다는 집중하고 서로를 믿어. 우리는 원팀이야. 코치 아끼는 선수들 왜 이승이 마지막이라고 그래? 대한민국 원팀이야. 감사야. 야, 오세훈 개새끼야. 오세훈 개새끼야. 찬스로 만들어. 병신. 유영이 따라했네. 추가골 넣었으면 더 전진이라고? 이번 대회를 치르면서 무패 팀이기도 하고 거의 공격 수비이 정확하게 플레이하는 모습들은 거의 나오지 않았었거든요. 후방에서 볼을 돌리면서 상대 수비진을 끌어들이고 그 다음에 스피드으로 중앙으로 측면 쪽을 넣치면서 윙백이 올라가던 패턴의 팀인데 지금 약간 다른 경기 때문에 급하거든요. 네. 소프리아가 내려줬습니다. 수비 라인까지 이쪽으로 넘어가 있습니다. 아니야. 공 못 잡아. 맞지 않았어요. 그래. 코르니엔코와 그치. 사인이 전혀 맞지 않았어요. 급한 겁니다. 공격 유지가 일품이고 동유럽 축구하면 떠오르는 일사불란한 조직적 축구. 좋아요. 이게 한골을 진짜 중요한 거야. 팀이 그런 위기 상황에서 아니, 그치. 어떤
걸출한 스타 플레이어, 창의적인 능력을 가진 스타 플레이어가 있습니다. 후반전에 우리가 1대0으로 전반을 마치고 후반전에 못 달라갔어. 그렇죠. 난리 나지. 테트라포트 감독이 선수보다 나오지. 100% 나오지. 1대0으로 이겼어요. 경기 흐름을 나오죠. 수 있는 플레이어보다는 아주 일사불란한 축구를 해왔기 때문에 오히려 우리의 선택이 상당히 아주 야! 아, 그렇죠. 중앙에 이거 중에 이제 오른쪽 역할인데 왼발 잡기 때문에 저렇게 오른쪽으로 돌면서 네, 개새끼야. 아이씨. 왼쪽으로 이동하는 컨트롤을 해낼 수 있거든요. 보면 키가 평소에만 되면 성민이 있는 애들이 키가 엄청 크죠. 자, 다시 한번 측면부터 끌고 있습니다. 이지솔 선수가 라인을 따라갑니다. 코노플리아 선수를 구성하고 있습니다. 코노플리아 우크라이나가 쫓아가고 있는 매너 있다. 그거 아니네. 최종당 원톱 쌩 안 하네. 선수가 측면으로 될 때는 일단 지형을 시켜놓고 당구. 백팀처럼 황태희 선수처럼 삼력 수비를 해서 빨리 상대 당구. 야, 에이. 잘하셨다. 잘하실게요. 지금 우크라이나 그라운드에 보면 10번을 내고 있는 세르이 블레차 선수 야! 제외하고 그래. 이번 대회 그래. 골맛을 본 선수가 없습니다. 시칸 선수가 어디야? 뛸 수가 없습니다. 그래도 방심하면 안 되죠. 네. 오늘 상대 3톱은 세훈아. 다 디나모 키예프 소속이에요. 아, 세훈이가 참 못 들고. 공을 많이 맞춰본 이 팀 동료들이 공격진에 포진돼 있습니다. 그렇습니다. 내가 오늘 세훈이가 최고의 무조건 명물인 조금 디나모 키예프의 유스 선수들이 성장을 해서 나왔는데 세훈이가 많이 떨고 하는데. 굉장히 큰데 말똥볼로 안 하라. 오케이. 12팀을 밀지 못했는데 대한민국 지금 잘 모르는 거죠, 대한민국. 이탈리아 일부 핵심 선수들이 근데 오자마자 먹는 거 아니었어? 네, 빠졌는데 우크라이나는 완전히 지금 정이 베스트예요. 그렇습니다. 자, 야, 이 새끼야. 치타이슬리 앞에서 얻어냅니다. 좋습니다. 저런 그래도 워프더블 움직임 조심해야 야, 저 되고요. 부럽부럽 하다. 이렇게 수비 뒷공간으로 돌아가는 움직임이 굉장히 좋은 치타이슈빌인데요. 지금도 포르니엔코 선수의 왼바퀴가 매우 정확하지 않아요. 공을 못 잡아. 첫 배달이 되면서 공격진의 워프더블 움직임을 맞았다는 얘기는 그만큼 우리 쓰리백들이 블레차, 치타이슈빌 이 두 선수의 일반 움직임을 정말 조심해야 돼요. 그렇습니다. 포노플리아. 우크라이나가 그렇게 막 프로페셔널 하는 건 아니잖아. 이거 좀 비오는데. 안 돼. 아니 뭐 중계전 같은 건데. 우크라이나가 그렇게 막 전문성 있는 거 아니야. 내가 말한 게 맞는데. 이명에게 많이 연결이 되죠? 네, 정정용 감독이 잘 알고 있는 것 같습니다. 지금 우리나라 측면 수비수들을 뒤로 물러나게 한 다음에 김세윤 선수나 조영욱 선수도 상대 윙백이 공을 잡을 때 이렇게 측면의 수비에 많이 가담을 해줍니다. 맞습니다. 아니 별거 안 왜 이렇게 안 좋은데 근데 젊은이들끼리 나누는 거 지금 뭐다? 블레차 서로 사인이 맞지 않으니까 서로 지금 저비는 한순간에 집중이 골을 만들고 그래서 바로 우승으로 갑니다. 아시겠어요? 팀의 핵심 선수. 저기 다 찍히고 있어. 정정용 나와. 감독 정말 경기마다 상대마다 진짜 완벽한 무서워. 컨셉 나와 이씨. 나와 이씨. 이게 그라운드에서 결과를 내고 있습니다. 돈을 많이 모으면 잘생긴 축구 선수가 모아서 기다려가지고 실력은 상관없어. 그래서 민통을 먹고 야구 뛰는 걸 좋아하고. 야 야야야. 수비가 바로 끊어냈습니다. 맞다. 따라가는 최준 선수입니다. 벌써 한골 넣자! 같으면 미리 와서 2대 0이면 진짜 대박이에요. 대박이지. 역시 2대 0이 아무도 거의 못해. 끝나지. 내가 볼때 한 골 먹힌 다음에 그다음에 우리 한골 넣어. 맞아. 그럴 그럴 것 같아. 자, 이게 제일 재밌어. 조심해야죠. 재미가 이지솔 황태현 함께 맡고 있습니다. 수비 왼발 야! 아하. 황태현 중간 그대로 나가게 넣었습니다. 우크라이나의 코너킥입니다. 팀의 공격 마무리는 결국 윙백의 크로스에서 많이 나옵니다. 지금도 윙백 코르니엔코의 저기요. 크로스인데 배태식씨. 협력 수비를 하면서 마셨다고? 일단 그 전에 가루를 마셨다고? 맛있지? 자, 우크라이나의 장신 선수들이 대한민국 누가 쓰러져 있어? 이강인 아니야? 지금의 세트 플레이를 잘 막아야겠는데 지금 이강인 선수가 뭐야? 이번 대회 정말 많은 활동량을 보여줬죠. 이거 잠깐만 이강인 63kg 어디로 가? 잠깐만 이강인 63kg 것으로 보입니다 이번에. 너보다 이하야? 너보다 적게 나가? 걱정스러워하고 있는 대한민국의 원정 팬들 그리고 국민들 불근한 말하는
별명을 대한민국에 가져왔고 붉은 악마라는 응원단을 또 있게 했던 대회가 바로 U20 월드컵이거든요. 그렇죠. 83년도 박종환 사단 4강신화 때 이 붉은 악마가 우리나라 정렬로 들어가는 거야. 전 세계 이름을 알려주고 들어가자 우리나라 아니야, 뭐. 좋아하시는데 저 울부진 아저씨 찐찐되게 진짜 그놈처럼. 야, 이거 무슨 찜질을 봤어? 이강인 선수니까 목을 찌르면서 지금 하고 있습니다. 파이팅! 파이팅! 누가 고생이 잘한다. 고생 아니야? 야, 좀 뺏어라. 근데 이거는 솔직히 정답 싸움이었어. 근데 얘는 그냥 이렇게 줬어. 아니, 씨. 지금 흐름 지금 제가 딱 막았어. 지금도 저거 오빠 저거 이거 진짜 아니다. 이거 진짜 아닌데? 이른바 보리채 머리가 저렇게 아프다고? 그래서 들어가. 마스크 좋대. 조영조에서는 머리채에서 우크라이나의 프리킥입니다. 이번에도 치카이 시카 선수가 준비하고 있습니다. 탑기옷이 지금 위쪽이기 때문에 먼 쪽은 조심해야 됩니다. 네, 안 들었네. 아니, 스카볼이 아무 없는 지금은 오. 아, 저 몸을 막. 선수 넘어져 있습니다만 그대로 돌파차. 약간 지금. 어 그래. 오케이. 가. 차. 오. 아니, 승훈이가. 길었어. 잡습니다. 네. 아니, 승훈이가 잘못 따는데, 수영이가. 세훈이하고 제가. 집에서 파괴 수비가 되고 있어요. 이상형과 몸싸움에서 전혀 밀리지 않았습니다. 게임이나 해서 아니, 승훈이가 잘못 다 따. 받아내야 됩니다. 대선배 왜 저렇게까지 먹어? 이게 괜히 나온 게 아니라고. 앞쪽으로 전달해 다리. 공이 좀 길게 나왔습니다. 역시 상대 미드필더들이 페트라 코코가 감독은 오세훈이 우리나라에서 제일 크잖아. 굉장히 헌신적으로 많이 뛰는 미드필더를 중앙에 이용하고 있습니다. 그렇죠. 사실 창의적인 실력이 있는 저렇게 수비 커버를 많이 하는 왕성한 활동량을 강조하는 그런 선수를 선호합니다. 지금은 이강인 선수의 전방 압박이 히스리 울렸습니다. 안상수 있어요. 네, 이강 선수. 네. 우크라이나가 되게 준비하지 못하다. 비춰줘야죠. 근데 오빠 카드 잘안 꺼낸 스타일. 상대 수비 올렉산드르 사프로노프 선수가 네. 너무 이해돼. 보자. 얼굴이야. 지우라고. 주심의 눈에서 수도 좀 많은 편이거든요. 진짜? 아니 걸그룹 딸이야. 딸이야. 지우야 얼굴 알고 전개석에는 이제 VAR의 체크가 들어가면 좀 먼저 불이 들어오게 되는데 전혀 지금 들어올 상황도 아니었습니다. 가자. 와. 안 들어가 해. 그렇지. 풀게 되면 좋은 기회가 열리는데요. 이강인 선수가 물론 수비를 유인시켜서 본인이 개인 기술로 탈압박을 하는 것도 중요합니다만 정말 잘하나. 지금 뭐 에이! 다른 선수가 돌아가면서 이강인 선수가 원투 패스를 내줄 수 있게끔 그렇게 좀 만들어줄 필요가 있습니다. 그렇습니다. 그래서 조용욱 선수가 좀 많이 해줄 필요가 있습니다. 냄비를 먹는 거야. 뭘 먹는 거야? 싫어. 방구멍이 작으면 굉장히 더운 날씨에 많이 뛰고 있는데요. 네. 자, 물을 좀 마실 수 있는 시간을 주심이 주고 있습니다. 네. 자, 정정용 감독이 김정민 선수에게 뭔가 이야기를 좀 급하게 하고 있고 오빠 이렇게도 할수 있거든요. 김정민 선수가 근데 왜안 중앙에서 와? 수비 전환 시에 몇도 어떤 이상으로 수비적인 올라가고 할수 역할, 또 공격 전환 시의 상황에서 나 지금 이게 연계 뭐 꿀배경 Cooling 역할 break. 부분에서 대치시를 하고 Cooling 있는데 break. 너 처음 조금 봐. 더 인상적인 임팩트를 좀 전반에 좀 줬으면 좋겠어요. 네. 정정용 감독이 호주에서 과감하게 왔잖아. 오늘 호주에서 전정수비 킥을 들어갈 수 있는 정호진 선수를 빼고 김정민 선수를 그 자리에 이용을 했습니다. 그렇습니다. 그리고 중원의 구성을 조영욱과 김세훈 상당히 다른 선수들을 이용하면서 전방부터 압박을 해주고 있는데요. 김정민 선수가 조금 더 자신감 있게 부담감이 좀 있을 수 있지만 과열돼서 좀 본인이 한번 자신의 실력을 다 발휘하고 이 경기를 구종의미를 가져가는 뭐야? 거 자, 힐링 브레이크. 이거 나 많이 선수들이 봤는데 이제 목을 좀 치겠습니다. 그리고 그라운드로 돌아오고 있습니다. 32도가 넘는 정말 더운 날씨. 와, 32도? 하고 이렇게 더운 날이 많지 않다 그래요. 네. 네, 그만큼 상당히 지금 더운 날씨를 보여주고 있습니다. 바로 얼마 전까지만 해도 상당히 좀 추운 날씨였다고도 하는데 갑자기 태풍이 왔다가 무더위가 이렇게 찾아왔습니다. 그리고 습도도 낮은 상태가 아니기 때문에 그늘에 있는 선수들도 꽤 더울 겁니다. 자, 18, 11에 지금 왼발을 짚는 행위는 저건 참 위험한
행위예요. 그렇죠. 네, 밟는 듯한 행위인데. 자, 이런 부분도 체크가 좀 돼야겠는데요. 우크라이나의 스리백이 공을 돌리고 있습니다. 미드필더에게 드리실 유쿠가 공작. 오, 좋다. 야! 해야지! 싸니얼 조영욱이다. 싸니얼 아, 조영욱. 팔로 이렇게 하고 조영욱이 역시 밀었네. 근데 싸니얼은 뭐야? 세니얼은 돌파 기회를 잡았거든요. 선배는 조영욱 진짜 조영욱. 진짜 이거 아직은 진짜. 보내지 않았습니다. 좀 먼 위치에서 대한민국의 프리킥 이강인 선수와 김정민 선수가 이강인 내가 차 김정민 꺼져. 아니야, 누가 쳤지 몰라. 자, 현재 김정민이야, 씨발. 돌발킥이 때문에 김정민 선수에게 맡기고 있는데 이강인이죠. 와! 상대가 김정민 선수가 야, 이거 했네. 올라와서 끊어냈습니다. 본능적으로 잘 익었다, 쟤. 만두? 제 제2의 기술. 이강인 선수가 빠른 패스 타이밍으로 지금 여기는 연결했었어요. 걔는 그거 백승호야. 국대도 맞고 이강인 선수는 그렇습니다. 패스 타이밍이 좋고요. 경기의 흐름 자체 타이밍을 완전히 잡고 있는 이강인 선수입니다. 자, 네, 중앙 쪽으로 가운데 치고 야, 누구냐, 들어가서 뿌려주고요. 야! 측면에 코너프리아. 야! 나 이러서 안다. 사장 그 새끼야. 사장 그 새끼야. 오른발로 넘겼습니다. 자, 뒤로 패스 플레이 그렇죠. 가 나오고요. 이강인 기다린다. 왜 이렇게 해? 이거 업사이드죠. 옵사이드입니다. 빨리 올라갔습니다. 누가 없어요? 위치에서 나왔던 이 원톱. 저 왜 없어요? 아니, 우리 말고 우크라이나. 그러니까 왜 없어요? 아, 까지 정말 아, 뒤에. 밸런스로 괜찮고요. 네. 라인 컨트롤. 아, 성기야. 어르신. 와우. 나이가 지금 야! 신화를 공격 바쁜 분이 계시거든요. 아, 왜 이렇게 너무 귀엽고 귀여워. 진짜 귀여워. 걔 나와, 그 새끼야. 36분만 계속 야! 그 새끼야. 네. 아, 개새끼야 좋아. 진짜. 오케이, 채원. 얼마나 그 신화에 도전을 했습니다만 모두 실패했고 18번째 도전 결승 진출을 이뤄냈습니다. 역시 야야야야 왔다 많이 보유한 국가거든요. 그렇죠. 아주 또 과격한 팬들이 많은 나라예요. 아, 뒤로 하지 마. 왔어 자, 모치 스타디움에 대한민국 영원을 불고 아니 여기 나오잖아. 대한민국. 진짜 하는데. 누가 있어? 안고 있어요. 그렇군요. 네, 밸런스를 그대로 유지하지 않죠. 야 대한민국 몇 번 했냐 로봇은 다르다. 나 졌다고 돼. 처럼 왔을 때 적절한 박아. 안내를 해주고 있습니다. 나이스. 박아. 지금 슬스타 이세상 야 시건. 야 이 새끼야. 어린. 이거야말로 어려운 슛이다. 수업 시간에 가만히 있어. 골레스타. 그게 죄송합니다. 튀겨. 자세 때. 놀리는 거 진짜. 맞아. 잘했어. 양팀 감독이 거의 똑같이 맞아. 근데 그 사람한테 특정인 사람이 그 원래 직장에 뭐 극복하고 가면 나가고 막 이러고 했는데 맞아. 두팀 감독의 성향 전투 자체는 약간 비슷한 부분이 있지만 다른 튀기는 거 이 아니야? 나라는 이강인 선수의 한 방이 있어요. 그런데 이 어시스트나 또는 야 발렌시아. 이 발렌시아에서 직접적 기식을 이강인 선수가 정말 이쁘 같은 근데 너무 점이 너무 없다. 이제야. 선수가 길게 던져. 오케이. 저 새끼야. 선수 건드렸습니다만 자 블랙차가 들어갑니다. 오, 왜? 인정해라. 야 인정해라. 좀 심하다 저거는. 아니 받아라. 야 받아라 마지막인데 새끼야. 받아라. 너무 심했다.
야 김한이 쪽에서 좀더 강력한 수가 있어요. 이름 뭐지? 워낙 공격적이고 이게 심한거 이거 진짜 말이 안 돼. 김한이 현우야? 나 오해가 진짜 여태껏 알았던 것 중에 말 제일 많아. 오빠를 내가 내 결승이라고. 인생에 만난 최초의 시점부터 오늘 말을 제일 많이 하고. 제 방금 많이 터졌어. 제 방금 터졌다고. 와우. 아니 벌써 터졌어. 노란색 갔다 역시 아니 노란색에 라인이 원래 있는 거야 진영. 아니야. 권총이 있었어? 앞에서 이렇게 했다니까. 제발. 조심해야겠습니다. 아니 이식 아닌 것 같은데. 왼발 킥하고 블레차도 오른발 킥이 좋고 좌우 원쪽에 있는 선수를 떨어뜨려 주시면 됩니다. 안으로 나가는데요. 그렇지. 옳지. 야! 이 새끼야. 아직 몰라. 야 2대1 맞다. 2대1이야. 지워라. 이거 때리자. 누가 그거 하자했냐? 수경이도 누구야 지금? 아니죠. 저는 연장전이요. 연장이 셀 때문에 이긴다고? 네네. 들었어요. 주양이 제일 무조건 혜리 씨발 족같았어. 공중볼은 이거 뭐야? 와 이거. 아 이거는 진짜 얘는 진짜 흘러 들어가고 그냥 완전 무서워. 2대1? 헤딩 딱 하고. 아 여기. 그래. 버스 아니야? 당연아. 잘 치우고 지금 아니야 그래 잘했어. 화면에 나오지 않았지만 서로 박수를 쳐주면서 지금의 상황 잊어버리기 위해서 그냥 일단 전반 둘 다 운이야. 그래. 아 저는 일단 반칙을 일단 아직은 있어. 아직은 있다고 거기에. 지금 가면서 지금 초딩 축구 경기에 선수가 지금 터닝 스팅 왼발로 넣었는데 자 이쪽에서 이제 우리 선수들 다시 시작하는 마음으로 시작하면 됩니다. 네, 애니 건거주고 조용욱 따라갑니다. 네, 3대2 공격을 펼쳤어요. 단 한 번 지금 저 세컨볼에 비스가 나왔는데 세훈이 형이 너무 못 받는다. 하고 나서 좋은 장면. 아니 정말 잠깐만요 여러분. 그러면 보고 하자. 지금 찬수 울기 시작했어요. 아니 아직 KTCF라고. 아직 진거 아니에요. 아직 안 됐어 아직. 진짜 싫어. 진짜 싫어. 네. 아니 와 줘봐. 야 18번. 와우. 그거 아니에요. 야야야 두 장. 중에. 중에. 여기 버스 없나? 이러면 안 돼. 아 근데 찬에서 진짜 울어 지금. 아니 울어? 아 뭐 진짜 울어? 진짜 울어. 아 진짜 아니라고요. 조용히 가. 조용히 끌거나 라인을 좀 적절히 올리면서 컨트롤 해줄 필요가 있는데요. 네. 자, 힘을 넣습니다. 아 좋아요. 반칙 아니에요. 좋았습니다. 대한민국. 넘겼습니다. 황태. 대한민국. 오세 그대로 스쳐 지나가면서 우크라이나가 후방에서 공 잡습니다. 자 더운 날씨 진짜 울어. 아니 아직 안 졌어. 아니 아직 많이 어렸어. 조금 이제 힘든 그 시간이 야 지면에 날. 가서 내가 밥이라도 한 번 사주면 내가 바로 안 밥차 내가 인천에 있을 거야. 밥이라도 사주면 내가 짬바구리 내가 인천 공항에서 끓인다. 잡게 되면 자 우리 수비진들이 아주 잘 막아줘야겠고요. 서 플레이가 필수적입니다. 중앙 쪽에서의 일어나 4번. 거기에 좀 밀리고 있거든요. 이것과는 좀 내주고 있어요. 자 돌아 들어가는데요. 18시 반대편으로 길게 넘겼습니다. 지금은 좀 잡아줘야 돼요. 자 또 한번 아니야. 이거 커버 플레이 한명 수가 되지 않았는데요. 특히 미드필더 3명이 지금 공을 중심으로 좌우로 계속 하나의 몸통처럼 움직여야 되는 지금 어려운 선수들이 있기 때문에 그 중심에서 강경민이 중심이 되는 김정민 선수 미드필더들이 조금 더 힘을 내줘야 됩니다. 네, 지금 계속해서 상대 윙백들이 크로스를 넘기고 있거든요. 이런 상황들이 되면 안 되겠습니다. 일단 전반에 가자. 오케이. 블레차. 나이스. 위험했다. 아니 왜 그러냐? 와 이걸 완전. 아니 저걸 왜 그러냐? 진짜 놀랐다. 아
너무 놀랐어. 윙백 커버가 안 되고요. 윙백에서 축구들도 커버가 안 되고 있어요. 너무 질 수가 없어 그냥 싫어. 짜증나 진짜. 이게 가짜야 가짜. 당연히 하지 마 그런 거. 지금 왜 자꾸 가냐고 쟤 뭔데? 대회지만 이 팀은 1차전 조별리그 3차전에는 윙백들이 스테이션을 지켰어요. 체력적인 한배 조금 했다는 부분, 그 부분이 우리보다는 좀 유리한 부분이 있습니다. 네. 아닌데. 수경의 매력을 느낀 적이 있다. 저는 있잖아. 다들 없다고 하는데. 둘 있다고? 이제 우리 수영이 좋아했잖아. 오케이. 뭔 소리야? 술 많이 먹었네. 야 오세훈. 나이스. 야 시장. 오세훈 선수에게 특별을 좀 배달시키려는 킥이었는데요. 네. 에이씨. 나이스. 이 흐름을 한번 잡아야겠습니다. 상대는 좀 물러나 있습니다. 그렇죠. 우리가 지금 중앙 미드필더에는 댐비아 역할을 하는 김정현 선수에서 상대 두 명의 미드필더에게 몰입됐어요. 여기서 지랄하고 있네. 조심해야죠. 네. 자, 이제 팔을 맞춥니다. 2차 빌드업이 여의치 않으면 오세훈 선수에게 그냥 몸골을 시도해주는 것도 좋습니다. 지금 전반 막판 흐름에서는 리스크를 좀 최소화시키고 마무리해야 됩니다. 너무 슈퍼스 빌드업을 통해서 앞으로 전진하려다가 지금 좀 끊기는 상황들이 연속해서 나오고 있습니다. 맞습니다. 공격 시에 우리 중앙 미드필더 전용 김세윤 선수가 공격으로 다 올라가 버리기 때문에 김정민 선수가 맞습니다. 그런 부분도 귀신이 일어날 것 같아. 귀신이 일어났습니다. 자, 조금씩 라인을 좀 당기면서 파이팅! 네, 타이트하게 승부. 여러분 지금 이렇게 힘이 없으면 우리 어린이 교육 60대들이 힘을 못 받아요. 네. 나갑시다. 다시 점을 너무 빨리 우크라이나의 니까. 공입니다. 후반에 또 달라지죠. 엄사가 나오고. 네, 아직 정말 40밖에 좀 안 어렵게 수비하는 연속된 상황입니다. 동점골을 내주기도 했고 일본인 줄 알았어. 그래서 우크라이나에게 좀 허용을 하는 상태인데요. 이강인 선수도 지금 라인이 너무 뒤로 쳐지기 때문에 수비하는 것보다 안겨라 선수에게 좀 지시를 하고 있어요. 우리 중에 진짜 브로맨스다. 진짜 파이슬라. 잘 풀리지 않았기 때문에 근데 발음이 개. 파이슬라. 네 인정합니다. 정답. 명수 3. 대사가 제일 없지. 제일 한편입니다. 사랑인 거야. 야, 그 새끼야. VR. 아니라고? 근데 이건 아니었던 거야. 야, 서울시장. 수경이가 이렇게 하는데 아니라고? 전방에는 신경 아니 이거는 좀. 수경이가 이렇게 하는데 아니라고? 근데 냉정하게 전반에 이걸 접자. 접어야 돼. 오히려 낚시하는 거. 아, 일단 타임에 조져요. 일단은 스트레스 받으니까 싸대기 한 대 맞고 시작합시다. 오케이. 오케이. 짜증이 안 돼. 야, 김정민 개새끼야. 패스 봐라 개새끼야. 아왜 오버했어? 야, 누구냐? 야, 김세윤. 아니야 김준 잘해. 야, 김세윤. 유도? 쟤 뭐야? 뭐야? 민수경! 야, 크로스핏. 윤승이 너 저기 했잖아. 어머. 어서 뭐 아니다. 몸싸움하는 과정이요. 어서 약간 좀 약간 반칙 메이커네. 선언했습니다. 부딪히는 상황에서의 정답은 정답. 3번 임명수. 오케이. 아, 거기 윤수경 안 낀다고? 이거 조수치와의 제공권에서 밀리면 안 돼요. 점유율 지고 있다고? 그러니까. 윤재
점을 먼저 알지. 아까 축구 몇 분까지 물어보던데. 점골을 만들어냈기 때문에 그러니까 얘네가 잘한 것도 아닌데 왜 공을 못 잡는 거야? 또 윙백 바로 갑니다. 근데 전반전. 그것도 아니야. 야 오세훈. 지탈신대 중앙 쪽으로 이동합니다. 반대선언이 7번이 무섭다 얘냐. 김정이 빠지지. 당연히 빠지지. 김진기가 전세진 이번에 나오고. 컨디션이 그다지 좋지가 않아요. 원래는 팀의 거의 에이스급 역할을 하던 선수인데 그래서 1차전 선발로 나왔다가 그다음 또 선발에서 뺐었는데 오늘도 그다지 끝나면 좋지 않아요. 야. 아, 너무 아깝다. 어머, 그 좋아해. 뽀록이니까 이 새끼가. 뽀록이 가지고 나 신나가지고. 코리아가 또 저거 이쁘다고. 타이밍 공장에서 빠른 타이밍의 톱킥으로 또 마무리도 잘했네요. 실점이 됐지만 괜찮습니다. 우리 지금 경기가 여기 뭐 미녀들과 같이. 근데 야 저기 전반전 막판 운이- 길게 오세훈 쪽 야 오세훈. 때렸어. 지탈신대 이렇게 했어. 아 세훈이가 경험을 잘 못해. 아니 오바랩은 그렇죠. 집어라. 주지 마라. 그렇죠. 오세훈이 잘못 끊어. 엄마 여기서 딱 끝내지 않았대. 야, 코너야? 오케이 최준 파이팅. 파이팅. 가자. 대한민국의 소인 자 제발로. 이강인에게 던져주고요. 최근 이강인까지 왔어? 왼발로 길게 건너쳤습니다. 하지만 벗어나면서 이강인이 이까지 왔다. 이까지 왔나? 그러니까 아니 자 그러니까 이제 전반 마무리 단계 여기서는 공격도 중요하지만 우리가 아니 실점하지 마. 실점하지 않고 안전하게 일단 끝내는 게 좋습니다. 네. 바스토는 어디 갔지? 안 보였다니까. 수프리아 아니야, 그 옐로우 아니 원래 가운데 딱 가운데 옐로. 반대편으로 넘겼습니다. 이제 프로게임 시작할 거예요. 아니야 진짜 아니야. 나도 보긴 봤어. 그치, 팬티 똑같이. 와주고 있습니다. 진짜 아니고. 김세훈이 올라 있습니다. 아, 바로 뛰는군요. 김현우가 간파했습니다. 아니 이상해. 이 팀은 패턴은 거의 정화돼 있거든요. 그런 패턴이 조별리그도 쭉 이어서 나왔기 때문에 4분? 그러니까 그분에 대한 대결을 4분이나 줘. 많이 줬네. 뭐였지? 뭐였지? 사부였지? 있다면 좋을 텐데요. 전반에 이제 쿨링 브레이크도 있었고 전반 인저리 타임 4분. 꽤 긴 시간이죠. 그렇죠. 최준 아니 못다 이렇게. 예측을 하고 많은 활동량을 보여주고 있는 코노플리아 선수입니다. 자, 1차 빌드업, 1차 패스를 수비진에서 킥에서 할 때, 그렇죠. 지금 좀 여의치 않고 상대가 이거 압박을 하면 뭐 이런 거 하는데 어깨 손 올려. 아니, 왜냐면 임명수가 디바의 손을 잡고 내가 어깨에 이렇게 기댔어, 지금. 야 그 새끼야 줘라. 그렇지. 야이. 야 준준. 오빠 바꿔. 아 존마야. 존마 세고. 오른발 크로스가 들어갔고. 아 이상 많이 나오네. 코너킥이랑. 빌드업이 조금 불안하니까 뭐냐고. 잠깐만. 야 참자. 뭘 잡아. 응원하잖아. 수프리아 걸렸습니다. 헤딩으로 김현우 선수가 올라와서 걷어냅니다. 뭔가 아쉬워. 이른 시간에 선제골을 만들어냈지만 우크라이나가 결국은 선제골을 만들어내면서 전반전 막판에 와, 코너 미안하다. 불변했습니다. 지금은 아예 조용욱과 이강인 선수 위치를 바꿨어요. 그렇군요. 네, 이강인 선수가 빌드업에서 반응을 패싱을 할 만한 동안 끝났다. 일단 3미는 왼쪽에 들어왔고요. 조용욱 선수가 우선 그 마지막까지 앉아도 됐을 텐데. 그렇습니다. 정정근 감독이 전반전 이분 기절 걸자. 워낙 수비 앞쪽 공간, 뒷라인 공간에서 공이 살아나오지 않기 때문에 그러니까. 이강인을 좀 내렸습니다. 또 이제 순간적인 전술 변화인데요. 하지만 패스 방향 맞지 않습니다. 그만큼 이강인 선수는 이제 수비 부담까지 된다는 얘기는 체력 부담이 그렇게 많다는 얘기인데 아니 아까 힘내고 수비 결국 연습을 안 되면 된다. 김정민 그걸 만들어야 돼. 반대편 전환 지킵니다. 나이스. 잠깐만, 야 저거 지워야 돼. 미스 나오면 안 돼요. 네. 아니 꺾지마 씨. 상대는 항상 득점 패턴이 미스를 기다렸다가 그 전환을 아직 시간 있어? 많이 하는 팀이라는 걸 알고 있어요. 수경이 1대0 지워야 되고. 이강인 연장이죠, 연장. 아 연장이야.
연장 1대0도 줘야지. 아니 이강인이 탑인데 이까지 들어갔다니까. 제가 1대1로 양보하고 연장해서 1대0으로. 자, 수비 라인 하나하나 끌어올리고 있습니다. 김현호 김정민에게 넘겼습니다. 진짜 뭔가 많이 썼네. 견제가 들어오기 때문에 이지선에게 그러면은 넘겼습니다. 더 이상 골을 자, 우리 선수들도 이거 못 전방으로 많이 들어가 있는데요. 야! 그것도 아닙니다. 누구냐? 그 방금 장한 10번 누구냐? 1분 정도가 남아 있습니다. 19번이야? 이거 김정민이 뒤로 빠져서 아니 코너필라 엄청 크다. 패스가 또 필요한 상황이고 코너필라. 코너필라. 전적 수비를 통해서 볼을 빼려고 했습니다. 자, 나갑니다. 조영호 반대편으로 황태현에게. 자, 선수가 올라가는 거 90분 뒤에 찍어. 하고 있습니다. 좋았다. 아, 쟤네 키가 너무 커. 찍어라. 찍어 새끼야. 안 돼. 야. 안 돼. 나이스. 잘 쳤다. 세영이 잘한다. 이만큼 잘 쳤다. 누가 했어? 군인이야, 군인. 군인이라고 지금. 요만큼. 야. 아주 좋은 슈팅. 요만큼 이세훈 선수의 기가 요만큼. 잘 찼다. 자신감이 있을 수 있는데 지금 방금 싸웠지 않고 자, 시간도 막판입니다. 그러니까. 아 근데 그거 U15급의 슈팅이 펼쳐져 있는데요. 전반전은 이렇게 종료가 아니 됩니다. 오픈할 골안 넣어도 되는 건데.